ޙުރްމަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޢިއްޒަތްތެރި މަޖިލީހަށް ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެންމެ އިއްވެވި ރިޔާސީ ބަޔާނާ ގުޅިގެން، ރައްޔިތުން މަޖިލީހުން ކުރަންޖެހޭ ކަންކަމުގަ ރައްޔިތުން މަޖިލީހުން މަޖިލީހުގެ ދައުރު ފުރިހަމަޔަށް އަދާކުރަމުން ގެންދާނޭ ކަމުގެ ޔަގީންކަން އަރުވަން. ހަމަ އެއާއެކު ދައުލަތުގެ އެކި މުއައްސަސާތަކާ ގުޅޭގޮތުން މަޖިލީހުން އަދާކުރަންޖެހޭ ދައުރު އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކުރަމުން ގެންދާނޭ ކަމުގަ ވެސް ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނަށް ޝުކުރާ މުބާރަކްބާދީ ދަންނަވަން. މި ދިވެހި އުއްމަތް ސިލްމާ ސަލާމަތުގަ އަބަދުގެ އަބަދަށް ލަހައްޓަވާ، ދިވެހި ޤައުމަށް ފާގަތިކަމާ ތަނަވަސްކަން ދެއްވުން އެދި، ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 3 މާޗް 2015 ވާ އަންގާރަ ދުވަހުގެ ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލީސް ނިމުނީ.